모든 게 그대를 우울하게 만드는 날이면 이 노래를 불러보게 아직은 가슴에 불꽃이 나면 그대야 지지 말고 싸워주게 라라라라라 후회는 저 하늘에 날리고 라라라라라라 친구여 새롭게 태어나게 비굴한 인생은 그대에게는 어울리지 않는다네 당당히 고개를 들게 친구여 지금이 시작이라네 라라라라라 마음에 가득히 꽃피우고 라라라라라라라 친구여 마음껏 웃어보게 하하하하하하 컴온! 하하하하하하 서유리! 들어오세요 들어오세요 잘한다 그러고 보니까 얼굴에 약간 김윤아 씨도 있고 약간 고양이 상이 있어요 좋아요 여기는 고양이 상 이쪽은 시베리안 호랑이 상 좋아요 자 이제 다시 우리 정규리 씨와 퓨어입니다 퓨어 리드싱어 노래 좀 들어봤으면 좋겠네 이제 곧 하겠죠 찬이 준비됐어요? 준비됐습니다 본인의 창곡이 나왔으면 좋겠네요 멈춰! 임창정 그때와 함께 춤을 이 노래 빨라서 부르기 참 어려운 노래인데요 일단은 찬이 준비됐습니다 찬이 준비됐습니다 하지만 침착해야 뒤정신 차리지 않으면 안 되는 순간이야 서두르면 망쳐버릴 테니까 하나 둘씩 작전을 실행해볼까 세상엔 둘도 없는 괜찮은 남자로 보여 갓 할 텐데 댄스 댄스 댄스올라이 나의 손을 잡아봐 넌 이미 내 손을 잡았으니 말을 벗어날 순 없어 사랑 사랑할 거야 너만 좋아할 거야 나도 이렇게 만나지다니 사랑에 빠져버렸어 비어! 차리야 차리야 일로 와봐 차리야 일로 와봐 차리야 괜찮아 괜찮아 노래 부르면 너무 매력있지 않아요? 장난 안 있어 차리야 잘했어 차리야 잘했어 우리 차리 군은 긴급히 휘라인으로 저희가 영입을 하도록 하겠습니다 영광입니다 뭐야 이휘재 씨 영재잖아요 이름 이형재잖아요 내가? 니가 아 내가 아니 그건 이제 결혼하신 분이고 저는 방송은 이휘재가 결혼은 이형재가 언제까지 총각 행세를 하나 두고 보자 어디 자 이번에 다시 우리 배한성 선배님과 우리 유리 씨입니다 멈춰! 자니리 뜨거운 하이냐 자니리가 아니고 자니리입니다 멋있습니다 이번 정말 멋있어요 죄송합니다 죄송합니다 자신 없어요 이형재가 결혼하여 또다시 말해줘 사랑하고 있다고 별들이 다정히 손을 잡는 밤 기어히 가신다면 헤어칩시다 떠올리라